గతంలో ఎన్నడూ లేని విధంగా గత 50 సంవత్సరాలలో లేనంత వర్షపాతం 2-3 రోజుల్లో పూర్తి భారతదేశాన్నే కాకుండా తెలుగు రాష్ట్రాలను తడిసి ముద్దయ్యేలా చేసింది. తెలంగాణ రాష్ట్రంలో హైదరాబాదు, వరంగల్ పూర్తిగా నీటిలో మునిగిపోయినాయి. అసలు ఎవరు ఊహించని రీతిలో రాత్రికి రాత్రి గ్రామాలు మునిగిపోవటం, చెరువులు, కట్టలు, వాగులు, వంకలన్నీ కూడా తెగిపోయి రోడ్లపై నీరు ప్రవహించటం, రోడ్లు తెగిపోవటం, ఇలాంటిది మనం ఎన్నడూ చూడలే. ఇప్పుడిప్పుడే వరద నీరు తగ్గుతూ ఉంది. ఇక వరద తగ్గగానే బురద ప్రత్యక్షమవుతూ ఉంది. ఇళ్లలోకి నీళ్ళు వచ్చినాయి, మొత్తం నిత్యావసర వస్తువులన్నీ తడిచిపోయినాయి. ఇంకా బురద ఉండింది. ఈ బురదని ఎలా వదిలించుకోవాలో తెలవని పరిస్థితులు అయోమయంలో ఉన్నారు గ్రామీణ పట్టణ వాసులు. ఇలాంటి సమయంలో వర్షాలు వచ్చి తగ్గగానే అంటు వ్యాధులు ప్రబలుతాయి. స్కూళ్లకు, ఆ కార్యాలయాలకు సెలవులు ఇచ్చినా ఆగస్టు 1 నుంచి మళ్ళీ కార్యాలయాలు, స్కూళ్ళు, విద్యాలయాలు అన్నీ ప్రారంభమవుతాయి. ఇటువంటి సమయంలో ఏ రకమైన అంటువ్యాధులు వస్తాయి, చిన్న చిన్న ఆరోగ్య సమస్యలు ఎలా ఉంటాయి, వాటికి గృహ వైద్యం ఏంటి అనేది మనం తెలుసుకోవాల్సిన అవసరం ఉంది. ఈ వర్షాలకి మనం వద్దన్నా రెయిన్ కోట్ వేసుకున్నా, గొడుగేసుకున్నా, మరి ఆటోలో ప్రయాణం చేస్తున్నా, బైక్ మీద వెళ్తున్నా తడవటం జరిగింది. తడిచినప్పుడు ఇంటికి రాగానే వెంటనే తల తుడుచుకోవాలి, ఫ్యాన్ వేసుకుని ఆరబెట్టాలి, తడి బట్టలు తొలగించాలి. ఈ వర్షాలు వచ్చి వెలిసిన తర్వాత ఈ వర్షాకాలంలో సాధారణంగా వచ్చే సమస్య ఏంటంటే శ్వాస సమస్యలు, దగ్గు, పడిశం. ఇవి చాలా ఇబ్బంది పడతాయి పిల్లల్ని, గర్భిణీ స్త్రీల్ని, బాలింతల్ని, వృద్ధుల్ని అందరినీ బాధపెట్టే ఈ దగ్గు, పడిశం. ఈ దగ్గు, పడిశం, ఒళ్ళు నొప్పులు, జ్వరం, వీటికి మనం గవర్నమెంట్ హాస్పిటల్కి వెళ్తే పెద్ద పెద్ద బారులు తీరుంటారు, క్యూలు ఉంటాయి. ఇక ప్రైవేట్ హాస్పిటల్కి వెళ్ళాలంటే సమయం వెచ్చించాలి. అక్కడ మళ్ళీ డాక్టర్ల ఫీజులు ఇవన్నీ కూడా సామాన్యుడికి బరువే. అందువల్ల ఈ దగ్గు, పడిశం లాంటి ఈ సమస్యకి ఒక గృహ వైద్యం, కాఫ్ అండ్ కోల్డ్ కిట్, దగ్గు, పడిశము మందుల కిట్టు మన ఇంట్లో ఉంచుకుంటే ఈ కిట్ని ఇంట్లో వాళ్ళు అందరూ కూడా వాడచ్చు. ఒక కిట్ ఉంటే పిల్లలు, పెద్దవాళ్ళు, గర్భిణీ స్త్రీలు, బాలింతలు, వృద్ధులు అందరూ కూడా వాడచ్చు. ఇవి కూడా అందుబాటు ధరలోనే ఉన్నాయి. ఈ కిట్లో 4 రకాల మందులు ఉంటాయి. ఈ మందుల విశేషం ఏంటంటే ఇవన్నీ కూడా రసాయనాలు లేని మొక్కల నుంచి, హెర్బల్ వాటి నుంచి తయారు చేసిన మందులు. ఎటువంటి సైడ్ ఎఫెక్ట్స్ కానీ రియాక్షన్స్ కానీ ఉండవు. మీరు ఇప్పటికే వాడుతున్న హోమియోపతి, ఆయుర్వేద, ఇంగ్లీష్ మందులు ఏమన్నా వాటితో పాటు ఇవి వాడుకున్నా కూడా ఎటువంటి ఇబ్బందులు ఉండవు. ఈ మందులు వాడేటప్పుడు ఏ పథ్యం కూడా అవసరం లేదు. 4 మందులు ఇంట్లో పెట్టుకోండి. ఈ మందులు ఎంత బాగా పనిచేస్తాయంటే తక్షణం మీకు ఉపశమనం లభిస్తుంది. వీటిలో మొట్టమొదటిది దీన్ని రోల్ ఆన్ కోల్డ్ అంటారు. ఈ రోల్ ఆన్ కోల్డ్ ఇలా ఉంటుంది. దీని లోపల ఈ సీసాలో ద్రవం ఉంటుంది. ఈ సీసాలో ఉండే ద్రవం మూత తీసి దీన్ని మనం ఇట్లా ఫుల్ హ్యాండ్ షర్ట్ ఉంటే రాసుకుని పీల్చవచ్చు. లేదు మనకి కర్చీఫ్ ఉంటే కర్చీఫ్ కానీ ఒక తెల్ల బట్ట ఏదైనా తీసుకోండి, ఇట్లా రాయండి, పీల్చండి. ఇలా పీల్చగానే వెంటనే తక్షణ ఉపశమనం కలుగుతుంది. క్షణాల్లోనే, అసలు ఊహకి అందదు. ఇది మ్యాజిక్ లాగా తగ్గిపోతుంది.
తర్వాత దీన్ని పీల్చడమే కాకుండా గుడ్డ మీద కానీ లేదు టిష్యూ పేపర్ ఉంటే టిష్యూ పేపర్ మీద ఇట్లా రుద్దితే ఈ రుద్దినప్పుడు కొద్దిగా దీంట్లో కారుతుంటుంది. ఇది మనకు జామాయిలు, అమృతాంజను, జండు బాము వాసన కలిగి ఉంటుంది. ఇంకా ఒంటి నొప్పులు, ఒళ్ళు నొప్పులు, తలనొప్పి, దీన్ని ఎక్కడ కండరాల నొప్పి ఉందో, ఎక్కడ నొప్పి ఉందో ఆ నొప్పిని చోట రాయండి. నిమిషాల్లో నొప్పి తగ్గిపోతుంది. ఇది మ్యాజిక్ రెమెడీ. ఇది ఇంతవరకు ఇలాంటిది మార్కెట్లో నేను ఎప్పుడూ చూడలా. ఇది ఈ సంవత్సరమే లీ హెల్త్ అనే కంపెనీ వాళ్ళు తయారు చేశారు. ఈ కాఫ్ అండ్ కోల్డ్ కిట్టు, దగ్గు పడిసం కిట్టు 4 మందులు కూడా మీకు ఇవి ఈ సంవత్సరమే ప్రవేశపెట్టారు కనుక అన్ని మందుల షాపులో దొరకకపోవచ్చు. అందువల్ల మీ సౌకర్యం కోసం ఒక నంబర్ ఇస్తున్నాను. ఆ నంబర్కి ఫోన్ చేస్తే కొరియర్లో గ్రామాలకు, పట్టణాలకు మీకు కావాల్సిన చోట పంపిస్తారు. ముందు వారికి డబ్బు ఫోన్పేలో కానీ గూగుల్ పేలో కానీ పంపించండి. మేము డబ్బులు పంపించాము, నమ్మకం ఏంటంటారేమో. నేనే మీకు నమ్మకం, అంత నమ్మకం లేకపోతే ఆ నంబర్ మీకు ఇవ్వను కదా. ఆ నంబరు 9502897374 950289737 ఈ నంబర్కి ఫోన్ చేసి మీరు ఒకటే చెప్పండి, 4 మందులు ఉన్నాయంట, కాఫ్ అండ్ కోల్డ్ కిట్ అంట, దగ్గు పడిసం కిట్ అంట, మందుల కిట్ పంపించమంటే పంపించేస్తారు. కొరియర్లో వస్తుంది. గ్రామాలు కొరియర్ సదుపాయం లేని చోట పోస్ట్లో కూడా పంపిస్తారు. ఇది అద్భుతమైన ఔషధం. నేను కూడా అలోపతి వైద్యుడిని, కానీ ఇలాంటి మందు నేను అలోపతిలో ఇంత తక్షణ ఉపశమనం రావటం అనేది నేను చూడలా. ఇక దీన్ని మీరు అలవాటు చేసుకుంటే ఇక డాక్టర్లు అవసరం లేదు, అలోపతి రసాయనాలతో కూడిన మందులు అవసరం లేకుండా ఇది తక్షణ ఉపశమనానికి ఉపయోగపడుతుంది. ఇక రెండోది, మనం మామూలుగా ఏం చేస్తాము, దగ్గు పడిసం పట్టినప్పుడు వేడి నీళ్ళల్లో పసుపు వేస్తాం, ఆవిరి పడతాం, లేదు కార్వాల్ అనే క్యాప్సూల్స్ ఆవిరి పడతాం. ఆవిరి పట్టడానికి ఈ లీ హెల్త్ అనే కంపెనీ వాళ్ళు ఒక విశేషమైన అద్భుతమైన మందు తయారు చేశారు. ఇది కూడా మూలికల నుంచి చేసిందే, వృక్ష సంపద నుంచి తయారు చేసిందే. దీని పేరు స్టీమ్ మంత్ర. దీని లోపల ద్రవం ఉంటుంది. ఒక 2-3 చుక్కలు వేడి నీళ్ళలో వేయండి. ఆ వేడి నీళ్ళ ఆవిరి పీల్చండి. దీనికి స్టీమ్ మంత్ర అని ఎందుకు పెట్టారంటే మంత్రంలాగా వెంటనే ఉపశమనం కలిగిపోతుంది. గొంతులో శ్లేషము, గొంతులో గరగర, గొంతు నొప్పి, గొంతు బొంగురు అన్నీ కూడా అదృశ్యమైపోతాయి. అందుకే దీని పేరు స్టీమ్ మంత్ర అని పెట్టారు. ఇది కూడా లీ హెల్త్ వాళ్ళు కంపెనీ వాళ్ళు తయారు చేస్తారు. ఈ కంపెనీ అంతర్జాతీయ ప్రమాణాలతో, ప్రపంచ ఆరోగ్య సంస్థ నిర్దేశించిన ప్రమాణాలతో హైదరాబాద్లో ఉంది ఈ కంపెనీ. ఇది కూడా రెండవది. మీ కాఫ్ అండ్ కోల్డ్ కిట్టు, దగ్గు పడిసం కిట్లో రెండవ మందు. ఇక 3, ఎంతో కొంత పొడి దగ్గు ఉంటుంది. ఆ దగ్గుకి మనం అలోపతిలో రసాయనాలతో కూడిన మందులు ఉంటాయి. ఈ రసాయనాలతో కూడిన మందులతో ఉన్న సమస్య ఏంటంటే సైడ్ ఎఫెక్ట్స్ ఉంటాయి. అలా కాకుండా మొక్కల నుంచి తయారు చేసిన, మూలికల నుంచి తయారు చేసిన, సైడ్ ఎఫెక్ట్స్ లేని, ఎటువంటి అనర్థాలు లేని దగ్గు మందు. దీని పేరు వస తులసి. ఈ వస తులసి పొద్దున 1 స్పూను, మధ్యాహ్నం 1 స్పూను, రాత్రి 1 స్పూను, పిల్లలైతే 1/2 స్పూను 3 పూట్ల వేయచ్చు. ఇంకా తీవ్రంగా దగ్గుంటే రాత్రిపూట కూడా 4 సార్లు వేసినా ఇబ్బంది లేదు. ఇది వస తులసి. ఈ దగ్గు మందు వేస్తే దగ్గు తగ్గిపోతుంది. ఇది 3వ మందు. ఇక 4వ మందు, కొంతమందికి తుమ్ములు వస్తుంది, ఆయాసం వస్తుంది, అలాంటి వారికి ఈ మందు.
దీని పేరు LCGM, ELCIGEM. ఇవి ఒక 10 ట్యాబ్లెట్లు తెప్పించుకోండి. ఈ 10 ట్యాబ్లెట్లు ఉంటే సరిపోతుంది. ఇది మాత్రం ఆ 3 మాత్రం మొక్కల నుంచి తయారు చేసింది. ఇది మాత్రం రసాయనాలతో అల్లోపతి మందు. దీంట్లో లీవోసెట్రిజిన్ అని మాంటెలుకాస్ట్ అనే మందు ఉంటుంది. ఇది కొంతవరకు ఉబ్బసం వచ్చేవాళ్ళు, లేదా ఆస్తమా ఉన్నవాళ్ళు, ఇసినోఫీలియా ఉన్నవాళ్ళు, తుమ్ములు అధికంగా వస్తున్నవాళ్ళు, అలర్జీ ఉన్నవాళ్ళు ఇది ఉపయోగపడుతుంది. ఆ 3 మందులు అందరూ వాడండి. ఇది మనం ఇంట్లో ఉంచుకుని ఎమర్జెన్సీ పర్పస్, మరి ఆస్తమా, ఇసినోఫీలియా, పిల్లి కూత, ఒంటి మీద దురదలు, ఎలర్జీ ఇవన్నీ ఉన్నవాళ్ళు మాత్రం ఇదొక్కటి వాడండి. ఈ 4 మందులు మన ఇంట్లో పెట్టుకుంటే ఇవి ఎంతకాలమైనా ఉంటాయి. ఇంకొక అనుమానం మీకు రావచ్చు, సామాన్యంగా ఒకరు మందు ఒకరు వాడవద్దు అంటారు కదా, కుటుంబ సమేతంగా ఈ 4 ఒక కిట్ తెచ్చి ఇంట్లో వాళ్ళందరూ వాడచ్చా అంటే ఏం నష్టం లేదు. దీంట్లో పోయేది ఏం లేదు. మనిషికి ఒక కిట్ అవసరంలా. మీ కుటుంబ సభ్యులను బట్టి ఇంట్లో 4 ఉంటే ఒక కిట్ తెప్పించుకోండి, ఇంకా ఎక్కువ ఉంటే 2 కిట్లు తెప్పించుకోండి. ఇది ఆఫీసుల్లో కూడా వాళ్ళు వచ్చి ఆఫీసులో తుమ్ముతుంటారు, దగ్గుతుంటారు, పక్కాడికి అంటిస్తారు. ఈ దగ్గు పరిచయం అనేది బ్యాక్టీరియా కంటే కూడా వైరస్ల వల్ల వస్తుంది. కనుక ఆఫీసుల్లో, కార్పొరేట్ ఆఫీసుల్లో లేదా వ్యాపార సంస్థల్లో ఎవరైనా కస్టమర్ వచ్చినప్పుడు అక్కడుండే సేల్స్ గర్ల్ దగ్గుతుంటే వాళ్ళకి నచ్చదు. కనుక దుకాణాల్లో, వ్యాపార సంస్థల్లో, మాల్స్లో ఒక కిట్ పెట్టండి. మీ ఉద్యోగస్తులు ఎవరైనా దగ్గుతున్నా, తుమ్ములు, దగ్గు ఇది ఇచ్చేయండి. ఎంత 5 నిమిషాల్లో, సెలవు అవసరంలా. అట్లాగే పిల్లలు దగ్గు, పరిచయము, జ్వరము, ఒళ్ళు నొప్పులు అని చెప్పి స్కూల్కి ఎగ్గొట్టాలని చూస్తారు. ఇవి వాడితే పిల్లలకు స్కూల్ ఎగ్గొట్టాల్సిన అవసరం లేదు, మన ఆఫీస్కి సెలవు పెట్టాల్సిన అవసరం లేదు. వ్యాపారస్తులు మాత్రం తప్పకుండా మీ షాపులో, మీ వ్యాపార సంస్థలో, మీ ఆఫీసులో ఒక కిట్ పెట్టుకోవటం శ్రేయస్కరం. ఇది ఈ వర్షాల వల్ల శ్వాస సమస్యలు. ఈ వర్షాల వల్ల మరొక సమస్య ఏంటి, కొంతమంది పట్టణాల్లోనూ పల్లెల్లో RO ప్లాంట్ నుంచి నీళ్లు తెచ్చుకుంటున్నారు, డబ్బాలు, టిన్నులు, 20 లీటర్ల టిన్నులు. ఇప్పుడేముంది, అన్నీ మునిగిపోయినాయి. RO ప్లాంట్ కూడా మునిగిపోయింది. RO ప్లాంట్కి వచ్చే నీళ్లు కూడా లేవు. కనుక ఏం చేస్తారు ఇప్పుడు? ఇక తప్పనిసరి పరిస్థితుల్లో మీరు ఏం చేయాలంటే, మీకు లభించిన బావి నీళ్ళో, బోరు నీళ్ళో, లేదా మున్సిపాలిటీ వాళ్ళు ట్యాంకర్ ద్వారా తెచ్చిన నీళ్లను వడపోసి, కాచి, చల్లార్చి తాగండి. ఇప్పుడు RO వాటర్ కూడా లభించడం కష్టం. మినరల్ వాటర్ కూడా రోడ్లన్నీ తెగిపోయినాయి, రవాణా బంద్ అయిపోవడం వల్ల అది కూడా మీకు లభించదు. ఈ విధంగా నీటిని మనం ఇంట్లోనే శుభ్రమైన నీరు తయారు చేసుకుని గోరువెచ్చని నీళ్ళు మాత్రమే తాగండి. కలుషితమైన నీరు తాగటం వల్ల వాంతులు, విరోచనాలు, అతిసార వ్యాధి, గ్యాస్ట్రోఎంట్రైటిస్, కలరా, కామెర్లు, టైఫాయిడ్ ఇవన్నీ కూడా వస్తాయి. ఇంట్లో వేడివేడి ఆహారం మాత్రమే తీసుకోండి, చల్లగా ఉన్నది తీసుకోవద్దు. వండిన వంటకాలన్నీ కూడా కప్పి ఉంచండి, ఈగలు వాలకుండా జాగ్రత్త పడండి. కనుక ఈ అంటువ్యాధులు, కలుషితమైన నీరు తాగటం వల్ల వచ్చే వ్యాధులను మనం అరికట్టవలసిన అవసరం లేదు. దానికి ఒకటే పరిష్కారం, వడపోసి, కాచి, చల్లార్చిన నీళ్లు చాలా సురక్షితం. అదే మంత్రం, అది వాడండి. ఇక నీళ్లు చేరినాయి, మన ఇంటి చుట్టూ నీళ్లు చేరినాయి, రోడ్డు మీద చేరినాయి, ఎక్కడ చూసినా గోతుల్లో నీళ్లు చేరినాయి. నీళ్ళు ఎప్పుడైతే చేరినాయో దోమలు మొదలవుతాయి. దోమలంటే అందరూ ఏమనుకుంటాం, మనం రాత్రిపూటే దోమలు అనుకుంటాం. పగలపూట కుట్టే దోమ ఉంది ఒకటి, దాని పేరు టైగర్ దోమ. అది మురికి నీళ్ళల్లో ఉండదు. మనం ఎంత శుభ్రంగా ఉంటామో ఆ టైగర్ దోమలు కూడా మంచి నీళ్ళల్లోనే ఉంటుంది. అది
వాసన కొట్టే బురద నీళ్ళు, మురికి నీళ్ళు ఉండదు. ఆ మంచి నీళ్ళలో ఉండే టైగర్ దోమ పగలపూట వచ్చి కుట్టేస్తుంది. అందరూ ఏం చేస్తాం, మనం ఏమనుకుంటాం, రాత్రిపూట దోమలు కుడతాయని చెప్పి దోమ తెరలు లేదా కాయిల్స్, ద్రవాలు ఇవన్నీ మొత్తం మన సరంజామా అంతా దోమలపై వాడే యుద్ధ సామాగ్రి అంతా రాత్రిపూటే వాడతాం. పగలు పూట కుట్టే టైగర్ దోమ వల్ల డెంగీ జ్వరం వస్తుంది. డెంగీ జ్వరం అనే దాన్ని ఎట్లా నిర్ధారణ చేయాలి? రక్త పరీక్ష సిబిపి అనే పరీక్ష చేస్తే ప్లేట్లెట్ కణాలు తగ్గిపోతాయి. సాధారణంగా 2 లక్షల నుంచి 4 లక్షల వరకు ఉండవలసిన ప్లేట్లెట్ కణాలు తగ్గితే అనుమానించండి డెంగీ కావచ్చు. డెంగీ నిర్ధారణకు మరొక 2 టెస్టులు ఉన్నాయి. ఒకటి NS1 యాంటీజెన్ పరీక్షని, డెంగ్యూ IgM యాంటీబాడీలు. ఈ పరీక్షలన్నీ కూడా పేదవారికి ప్రభుత్వ హాస్పిటల్లోనే 2 తెలుగు రాష్ట్రాలలో ఉచితంగా చేయబడతాయి. కనుక ఈ డెంగీ గురించి అప్రమత్తంగా ఉండాలి. ఈ ప్లేట్లెట్ కణాలు తగ్గటం వల్ల ప్రాణాంతకం కావచ్చు. ఈ డెంగీ జ్వరం వస్తే బొప్పాయి ఆకుల నుంచి తీసిన రసం చాలా బాగా పనిచేస్తుంది. ఆ బొప్పాయి ఆకుల రసాన్ని వాడటము ద్వారా ప్లేట్లెట్ కణాల సంఖ్య పెరుగుతుంది. ప్లేట్లెట్ కణాలు బాగా తగ్గిపోతే అన్ని సదుపాయాలు కలిగిన హాస్పిటల్లో చేరి ప్లేట్లెట్లు కణాలు ఎక్కించుకోవాల్సిన అవసరం ఉన్నది. కనుక డెంగీ గురించి అప్రమత్తంగా ఉండండి. డెంగీతో పాటు మలేరియా, చికెన్ గున్యా, పిల్లలకి అధికంగా వస్తుంది మెదడు వాపు వ్యాధి. మెదడు వాపు వ్యాధి పెద్దవాళ్ళకి రాదు, అది కూడా వైరస్ వల్ల వస్తుంది. ఈ దోమల వల్ల, వైరస్ల వల్ల ఇవి వస్తాయి. కానీ ఈ సీజన్లో అధికంగా మనం చూడబోయేది డెంగీ, దాని తర్వాత మలేరియా. ఇవి రక్త పరీక్షలు చేస్తే కానీ మనకు నిర్ధారణ కాదు. అందువల్ల దోమల గురించి అప్రమత్తంగా ఉండాలి. పసిపిల్లలు ఉంటే ఉయ్యాల్లో పగలపూట కూడా ఆ మస్కిటో నెట్ ఉన్న అంబరిల్లా ఉంటుంది, గొడుగు పెట్టండి. ఇంట్లో దోమతెరలు పగలు రాత్రి పడుకున్నప్పుడు ధరించండి. ఫుల్ హ్యాండ్ షర్ట్లు వాడటం మంచిది. ఈ దోమలు ఎక్కువగా కాళ్ళ మీద కొడుతుంటాయి. మనం కారులో కూర్చున్నా, ట్యాక్సీలో వెళ్తున్నా, రైల్లో వెళ్తున్నా, బస్సులో వెళ్తున్నా, అవేంటో మనం కాళ్ళ మీద కుడుతుంటాయి వచ్చి. ఆ కాళ్ళ మీద కుడుతుంటాయి కనుక మనం దానికి విరుగుడుగా ఏం చేయాలి? పిల్లలు, పెద్దవాళ్ళు సాక్స్ ధరించండి. సాక్స్ ధరిస్తే ఇక మనం దోమలు కుట్టం. అట్లాగే నిక్కర్లు వేసుకుని తిరగద్దు. పైజామాలు, ప్యాంట్లు వాడండి. అట్లాగే మహిళలు కూడా లో నెక్ జాకెట్లు కాకుండా పూర్తిగా వస్త్రాలతో కప్పుకొని, మహిళలు కూడా ఫుల్గా జాకెట్ వేసుకుంటే ఆ విధంగా దోమల నుంచి మనం రక్షించబడతాం. ఇక ఇంటి చుట్టూ ఉన్న అనవసరమైన సామాగ్రి, పాత టైర్లు, కొబ్బరి బొండాలు మనం తాగేస్తే కొబ్బరి బొండంలో నీళ్లు చేరి దాంట్లో దోమలు పెరుగుతాయి. టైర్లు, ఇరిగిపోయిన పగిలిపోయిన సీసాలు, ప్లాస్టిక్ వస్తువులు ఇంటి చుట్టూ శుభ్రంగా ఉంచుకోవాల్సిన అవసరం ఉంది. రేపు ఆగస్టు 1 నుంచి స్కూళ్ళు తెరుస్తున్నారు ప్రభుత్వ, ప్రైవేట్ హాస్పిటల్లో, ప్రైవేటు విద్యాలయాలు. అక్కడ హెడ్ మాస్టర్లు, అక్కడ యాజమాన్యాలు కొంత జాగ్రత్త వహించాలి. క్లాసు రూము తలుపులు తెరిచి ఉంచండి. ఎండ క్లాసు రూమ్లోకి వెళ్తే తేమ పోతుంది. తర్వాత ఎక్కడైతే దోమలు ఉన్నాయో మస్కిటో నెట్ ఇంటికి ఎలా వేసుకుంటున్నామో స్కూళ్లకు, కాలేజీలకు కూడా మస్కిటో నెట్ వేయవలసిన అవసరం ఉంది. అక్కడ నీరు చేరుంటుంది, ప్లే గ్రౌండ్లో నీరు చేరుంటుంది. అధికంగా నీరుంటే మోటార్ పెట్టి తోడేసేయండి. గుంటల్లో నీరు చేరుంటే ఆ గుంటలు పూడ్చండి. కనుక విద్యార్థులు వెళ్ళే సమయానికి స్కూళ్ళు, కాలేజీ యాజమాన్యాలు, ప్రభుత్వ, ప్రైవేటు కూడా సిద్ధం కావాల్సిన అవసరం ఉంది. అలాగే బ్లీచింగ్ పౌడర్ మార్కెట్లో దొరుకుతుంది. ఏదో ప్రభుత్వం సరఫరా చేయాలని అనుకోకుండా బ్లీచింగ్ పౌడరు
వ్యాపార సంస్థలు, ప్రైవేటు కార్యాలయాలు, సరే అది గ్రామ పంచాయతీల దగ్గర, మున్సిపాలిటీ దగ్గర బ్లీచింగ్ పౌడర్ ఉంటుంది, వాళ్ళ అవసరాలకు సరిపోతుంది. ఇది బ్లీచింగ్ పౌడర్ మార్కెట్లో కొని బ్లీచింగ్ పౌడర్ జల్లితే దోమలే కాకుండా సూక్ష్మక్రిములు, బ్యాక్టీరియా, వైరస్, ఫంగస్ రాకుండా నివారించవచ్చు. కనుక దోమల పట్ల మనం అప్రమత్తంగా ఉండాలి. ఈ దోమలు పగలుపూట కుట్టే దోమే డెంగీ జ్వరాన్ని మనకు వచ్చేలా చేస్తుందని గమనించండి. ఇక మరొక సమస్య, అంతా నీళ్లు పోయినాయి, బురద వచ్చింది. కాళ్ళు తడవటం వల్ల కాళ్ళు ఒరిసిపోవటం, ముఖ్యంగా షుగర్ వ్యాధి, డయాబెటీసు, మధుమేహ వ్యాధి ఉన్న వాళ్ళకి కాళ్ళకి పాచి, ఫంగస్ పడుతుంది, చర్మ వ్యాధులు వస్తాయి. ఈ చర్మ వ్యాధులు ఉన్నప్పుడు ఒక ఆయింట్మెంట్ ఉంది పాచికి. ఆ ఆయింట్మెంటు ఈ టీనియా అంటారు, రింగ్ వామ్ అంటారు, తామర అంటారు. దానికి కూడా బాగా పనిచేస్తుంది. దాని పేరు క్యాండిడ్, CANDID. క్యాండిడ్ అనే ఆయింట్మెంట్ రాయటం ద్వారా ఈ పాచి, చర్మంపై వచ్చే ఫంగస్ని సమర్థవంతంగా తిప్పికొట్టచ్చు. కనుక మనము గృహ వైద్యంపై ఆధారపడండి. అవసరమైనప్పుడు 3-4 రోజులు వాడిన తర్వాత ఏమీ ఫలితం లభించకపోతే అప్పుడు డాక్టర్ని సంప్రదించండి. కనుక ఈ వర్షాకాలంలో అధిక వర్షాల వల్ల వచ్చే వ్యాధుల పట్ల అప్రమత్తంగా ఉండండి. మీరు తాగే నీరు విధిగా వడపోసి, కాచి, చల్లార్చిన గోరువెచ్చని నీళ్లు మాత్రమే తాగండి. అలాగే దగ్గు, పడిసెము, ఒళ్ళు నొప్పులు, జ్వరం, ముక్కు దిబ్బడ, గొంతు నొప్పి, గొంతు గరగర, గొంతు బొంగురు, ముక్కు కారటము, ముక్కు నుంచి నీరు కారటం లాంటి సమస్యలను అధిగమించటానికి ప్రతి ఇంట్లో ఒక ప్రథమ చికిత్స కిట్టులా కాఫ్ అండ్ కోల్డ్ కిట్, దగ్గు పడిసం కిట్, ఇది నేను చెప్పిన నంబరు మరొకసారి చెప్తున్నాను. ఆ నంబర్కి ఫోన్ చేసి తెప్పించుకుని సిద్ధంగా ఉంచుకోండి. 9508973749 952897374 నంబర్కి ఫోన్ చేసి కాఫ్ అండ్ కోల్డ్ కిట్ పంపండి, దగ్గు పడిసం కిట్ పంపండి అని చెప్పి మన ఇంట్లో ఆ కిట్ ఉంచుకుంటే దాదాపు దీన్ని మనం వాడకపోయినా కనీసం 2 సంవత్సరాల పాటు ఎప్పుడు అవసరం ఉంటే అప్పుడు వాడచ్చు. ఈ విధమైన చర్యలు, జాగ్రత్తలు తీసుకోవటం ద్వారా ఈ వర్షాలు అధికంగా పడిన సమయంలో తెలుగు రాష్ట్రాల ప్రజలు అప్రమత్తంగా ఉండి మనల్ని మనం కాపాడుకోవటానికి ఎంతగానో దోహదపడతాయి.